শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর বৈষ্ণব মানাই হাব্বিরে কোটি কোটি ভক্তি কাত করিয়া আজি শুভ একাদশীর দিনে আমার রবিবাসরীয় আলোচনাহান পড়েছে। তাই ভারত বাংলার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর হাব্বি বৈষ্ণবরে একাদশীর বৈষ্ণব হাব্বির চরণে কোটি কোটি ভক্তি কাত করুরি। এবং আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর নিয়মিত রবিবারর আলোচনার আজি আমার আলোচক হিসাবে আইতই ডক্টর হরেন্দ্র সিংহ গিরক এবং গিরকর লগে আলোচনাত অংশগ্রহণ করতই দুর্লভছড়া সিবিপি হায়ার সেকেন্ডারির প্রাক্তন প্রিন্সিপাল, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার সহসভাপতি এবং রাধামাধব কমিটির সহসভাপতি ব্রজগোপাল সিংহ গিরক। হরেন্দ্র সিংহ গিরকর পরিকর আগে করে দিছিলাম। হাব্বিয়ে হরেন্দ্র সিংহ গিরকরে চিনি এবং আমার ব্রজগোপাল সিংহ গিরকর লগে আজি উনাউনি অইতাঙাই। তাই আজি আমি গত রবিবারে যে ফামহানাত আমি আলোচনাহানাত ফৌছিলাঙ্গা, ঔ ফামহানাত্ত আমার আজিকার আলোচনাহান আরম্ভ অইতই। তাই হাব্বি বৈষ্ণব গিরিগিথানিরে আমি কোটি কোটি ভক্তি কাত করিয়া ধৈর্য সহকারে আলোচনাহান হুনিয়া যানা এবং যে যে গিরিগিথানিয়ে কোনো কিছু আঙকরিলতা থাইলে, কোনো কিছু প্রশ্ন করিলতা থাইলে, প্রশ্ন আমি উহানর উত্তর দেনার চেষ্টা করতাঙাই। বৈষ্ণব গিরিগিথানি, আমার স্ক্রিনর মাঝে আহিল সিবিপি হায়ার সেকেন্ডারির প্রাক্তন অধ্যক্ষ, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য প্রতিষ্ঠাপক সাধারণ সম্পাদক এবং রাধামাধব কমিটিরও গুরুত্বপূর্ণ দায়িত্বে আছে। কোন দায়িত্বে আছে উহান মি মাতে নারুরি। সহ সভাপতি দায়িত্বে আছেগো আমার ইতিহাসবিদ, সমাজর নামকরা সাহিত্যিক ব্রজগোপাল সিংহ এবং হরেন্দ্র সিংহ গিরকও আয়া ফৌইলগা। হরেন্দ্র সিংহ গিরক এবং principal degree college Mizoram এবং ব্রজগোপাল সিংহ গিরক, তানুর উদ্যোগীরে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত শুভ একাদশীর দিনে একাদশীর শুভেচ্ছা লগে কোটি কোটি ভক্তি কাত করিয়া আমার আলোচনা আরম্ভ করতাঙাই। আজি আমার অনিল রাজকুমার বিশেষ অফিসিয়াল কারণে আজি জয়েন করে নারতৈ এবং তার জাগাত বাংলাদেশেত্ত সুরেশ বাবু হমিতৈগা। তো আমার ইন্ট্রোডাকশন আহান দেনা লাগে। তো হরেন্দ্র সিংহ গিরকর ইন্ট্রোডাকশন আমি আগে দেছিলাং, এবাকা ব্রজগোপাল সিংহ গিরকর ইন্ট্রোডাকশন আহান লমুই। তো আমি আলোচনার উপরে যিগা। তে আমার ব্রজগোপাল, মোরতাতে মহাতাজ্ঞ, শিক্ষাবিদ, অজা বুলানি মানু থক, উকে হলে কুটুম আহান, ওইহানতে মি মহা বুলুরি হানতে। যেতা অক, আমার ব্রজগোপাল অজা আমার মহা গিরকে হুনের না না হুনের, খানিক মাতলেতে হারপেইলাং অইস। মানস সিংহ গিরক উদ্যোক্তা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, মি তারে ভক্তি শ্রদ্ধা কাত করুরি, এতা বারা শুভ আলোচনা আহানর মা মোরে এই উগরানিকা বুলিয়া। গতিকে এই দর্শকবৃন্দরাংত দিন করে হাবিহানরে মি ঠাকুর গিরি গিথানি যেতা বর্তমান আই, হাবিরে মি মোর এক শ্রীল সাধু ঠাকুরর পরম্পরার ধারায় মোর গুরুদেব ধীরচন্দ্র দাস বাবাজি মহাশয় ভক্তি ক্ষমা কাত করুরি। আমার মৌয়া গিরকতে সাধু ঠাকুরর লাইনে আমার গুরু ভাইগ মরতাতে, ধীরকৃষ্ণ দাস বৈরাগ্য ঠাকুরর শিষ্যগ। তো আমি গত দিনে আমি আলোচনাহান আগবাড়িয়া গেছিলাংগা, ওহানাত অনেকেই প্রশ্ন করেছিলা, এতা সেনামাহি এহান সম্বন্ধে। আমি পইলাই হরেন্দ্র সিংহ গিরকরাংত করতাং না কিতা। সেনামাহি এহান সম্বন্ধে হরেন্দ্র সিংহ গিরক, তা গতদিন আলোচনা করলো, আনতে সব সেনামাহি এহান সম্বন্ধে গিরকরাংত খানিক ক্লিয়ার, কারণ এহান সমগ্র বিশ্ব জুড়িয়া দেখতারা হান নাই। যে গিরকর গবেষণার মাধ্যমে কিহান কিহান পাসে, ওহান সম্বন্ধে। High, high. High, হাবিরে নিয়ামপারা ভক্তি শ্রদ্ধা হমা, বারো বারা নুংশি, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর কর্মকর্তা, বিশেষ করে ডক্টর মানস গিরকরে নিয়ামপারা ধন্যবাদ আজিকার এ সুযোগ এহান দেনার কা বুলিয়া। গত রবিবারে খানি টাচ করেছিলাং সেনামাহির সম্বন্ধে। সেনামাহি এহান আমার এথনিক রিলিজিয়নহান বুলতারা বা মেইতেই রিলিজিয়নহান বুলানি অয়া করের বা মেইতেইজম বুলতারাহান আর কি, সেনামাহি ইজম এহান। এহানাত লাইনিংথৌ সেনামাহি যেগো জেঠাপুতক, ইয়াইবিরেল বুলতারা, ইয়াইবিরেল সিবাদা, উগর পুতক, তার মানে মালকর নাঙহান ইলতাই লেইমারেল সিবাদি বুলতারা। এতা আমি লেরিকে পেয়ার। এহান তানুর ধর্মহান, অরিজিনাল যেহান ট্রেডিশনাল ধর্মহান বুলতারা বা সেনামাহি ধর্মহান বুলিয়ার। এহানরে দ্বিভাগে ভাগ অসিল। দ্বিভাগে ভাগ, এবাকাও তানুরতা দ্বিভাগে ভাগ আছে। আপকপা ওহানরে যে বা এনসেস্ট্রাল ডেইটি বা যেহান ক্লেন ডেইটি বুলতারা, আপকপা ডেইটি ওহান আছে বারো। আরাক আহান বারো রিজিওনাল তানুর কমিউনিটি যেহান মেইতেই ক্লেন্সর as a whole ওহানরে লামলাই বুলতারা বা উমাংলাই বুলতারা। ওহানলো তানু যেবাকা উরে যে রিজিওনাল বা আস্তা সোসাইটিহানে যেহান সেলিব্রেট করতারা, ওহানরে লাই হারৌবা বুলতারা। তারপরে ক্লেন্স যেসাদে আপকপা, ওহান বারো, আমি আপকপা ডেকি মানিয়ার। হানতে আমার ধর্মহানাত আমি ও লাই হারৌবা ওহান নালসি, আমি তানুর এরে যে আপকপা ক্লেন যেহান ডেইটি হান আমি আহুল দেসিয়ার। অনা কালীপ্রসাদ ওঝাই মাতেছেতাই, তার A Note on the Term Bishnupriya Manipuri লেরিক ওহানর 9 নম্বর পৃষ্ঠাত মাতেছেতা যে আমি ও ট্রেডিশনাল ধর্মহান, সেনামাহি ধর্মহানাত্ত খানি আহুল দেসি, ঠিক যেসাদে মেইতেইও, যেসাদে আমার বৈষ্ণবিজম বা হিন্দু ধর্মর যেতা গড গডেসে যেসাদে অ্যাকসেপ্ট করেসি, উসাদে আমিও তানুরাংত আহুল দেসি, আখান আহুল দেসি মেইন দুহানর মাঝে, এনসেস্ট্রাল যেহান, আপকপার এহান আমি আহুল দেসি। তারপরে আরাকউ নিয়ামপারা দৌ আসি আর কি। আমার ট্রেডিশনাল ধর্মহান যেহান, সেনামাহি ধর্মহানাত আরাকউ দৌ দুক আসি, যেতা আমিও লসি, তানুরাংও আছে, আমারাংও আছে। হানতে যেহেতু মিতে মেইতেই ভাষাহানর সম্বন্ধে কোনো মোর নলেজ নেই, একেবারে জিরো। ওয়াল্লো তানুর যেতা যেতা দৌর নাং আছে, ওতা ঠিক ঠিক মি ধরে নারুরি, কুংহান আমার লগে সিমিলারিটি আছে। যেমন আমি দলা দৌ বুলিয়ার, হানতে মি খানি পারা দিলইলে, মি 2-3 মিনিটে লেই করতৌ, মি খানি দিলইলে কিন্তু গো করে মাতি, কিরকে। না, হুনির মতো য়ারিহান আছে। হ্যাঁ, হানতে এহান য়ারিহান, তারপরে 18 সেঞ্চুরিত্ত যেবাকা বৈষ্ণবিজম হমেইল, উপেইর মাঝে এরে যে তানুর ধর্ম বৈষ্ণবিজম এহানর মাঝে আকর্ষিত অইলাং আর কি, বিষ্ণুপ্রিয়াও বারো মেইতেই বেইবুনিও আকর্ষিত অইয়া এহান এবজর্ব করেসিহান। কুম্বাকা এবজর্ব করেসি বুললে, বিশেষ করে 18 সেঞ্চুরিত সেনামাহি ধর্মহান খানি পিছ পড়াইল আর কি। পিছ পড়াইয়াতে এরে যে বৈষ্ণবিজম এহান, আমার চৈতন্য বৈষ্ণবিজম এহানে খানি রাষ্ট্র এবং পুরা আমার মণিপুরর রাজাই ডিক্লেয়ার দিল হানতে এহান গিয়া তানুর উহান খানি এরে যে ট্রেডিশনাল ধর্মহান পিছ পড়িল আর কি। পিছ পড়ানির পরে কিন্তু তানু এবাকাও আছি, অনেকেই চেষ্টা করতারা। 2003র মাঝে তানু যে সেনামাহি ধর্মহানর মাঝে ইন্ডিয়ার সরকাররে অনুরোধও করেছিলা যে তানুর সেনামাহি ধর্মহান ধর্মহান হিসাবে গ্রহণ করানিকা, কিন্তু পারলা, তানুর অ্যাসেম্বলিতেও পাস করেছিলা পরে। ঠিক ঠিক মি আরাখানি ডিটেইলস জানা লাগতই, কিন্তু ইন্ডিয়া সরকারে ওহান না করেছিলা আর কি, না করিয়া ওহান স্থগিত আছে। কিন্তু এবাকাও প্রায় 8% বা 10% অসিগা আমার মেইতেই বেইবুনিয়ে তানুর সেনামাহি ধর্মহান এই হুদ্দা মানতারা এবং সেনামাহি ধর্মহানলৈ চলতারা তা প্রায় 8% আর কি। এহানি আর ইহান। হানতে আমি যে আহুল দেসি উহানি খানি পারা, লগে কিন্তু আমারতাও আছে আর কি। হুকাং দিয়াহান আছে, যেমন আমি দলাদৌ বুলিয়ার, কালাদৌ, দলাদৌ, এতাও ইমে সেনামাহি বুলানি আকরের, কিয়া বুলে গ্রুপ আহানাত পরের ববেই, ববেই হানতে আমি হাবি হারপাসি যে গরর গজে থাইরি ববেয়ে, তারপরে লামরদৌ, লামলেইমা যেহান। লামরদৌ হান আমার এবাকাও আছে, তানুরাও আছে। তানুরা এপে আরাক আহান ইলতাই লাই মানে ভগবান মানে দৌ বুলতারা নাই। লাইরেম্বি এহানরে ফিমেল দৌ তারে লাইরেম্বি বুলতারা। ঠিক আছে, তে আমারতা লামরদৌ লামলেইমা এহান আমারাঙও আছে, তানুরাঙও আছে। কিহান বুলতে আমার হাব্বিও হারপিতেও পারে, কিন্তু মি খানি পারা হারপানির কা মাতুরিতা যে, যেবাকা আমি কোনো জাগাহান যেবাকা লাম লইয়ারগা, উপেইর ও লাম উহানাত যেমন প্রতাপগড় লইয়ার লাম লইলা বা আরাক লাম লইয়া গো যেবাকা লইতারাগা উপেইর মাঝে পইলা যে গিরিগিথানি দৌ অইতারা, যে গিথানকগ দৌ আছে এবং যে গিরকগ দৌ আছে, উহানরে আমারতা লামলেইমা বুলতারা বা লামর দৌ বুলতারা তার। উহানলো আমারতা লামর দৌ সমাধান আহান এবাকাও আছে। তারপরে গরগিথানি, যেমন আমার সমাজে এবাকাও আছে, অন্য সমাজে নেই, মোরতা মনে অর নেই, আমারতা গরগিথানিও মানিয়ার এবাকা, যেমন রাতি গরগ যেসাদে গরগর আহিয়া থাইরিগো, গরগ অনাচার অইলে গরগিথানিয়ে নুঙেই না পেইতই, লক্ষ্মী মাও বুলিয়ার। গরগিথানি এগো যেসাদেউ রাতি গরদুয়ার পরিষ্কার করিয়া হুরিয়া গুঞ্জানি লগে বাত্তি আগো জ্বলিয়া থনা, এহান আমার কালচারহান। হানতে এহান অন্য ধর্মত আছে বুলিয়া নিংনার, এহানও আমার সেনামাহি ধর্মহান বুলানি আকরের, ওরে যে আমার ট্রেডিশনাল ধর্মহান, আমি এতা কন্টিনিউ করে হিতা। তারপরে আরাক আহানাতে সেনামাহি, সেনামাহিগো বুলিয়ার, যেতা আমার বারনগড় সাইডো, ওই বারনর দৌ হমা দিয়ার উহানও সেনামাহি বুলিয়ার এহানাত সিমিলারিটি আছে, ইমে আখানি বুলানি আকরের সেনামাহিগো যেপেই সাউথ ইস্ট কর্নারে যেগো বারনর সাইডো, ওতা আমি বারনর দৌ হমা দিয়ার, ধান কাপানির আগে হমা দিয়ার বা বারনে ধান পইলা বরিয়ার উপেই হমা দিয়ার, পইলা ধান কারিয়ার উপেই হমা দিয়ার, এহান আমিও মানিয়ার হান আর কি, এরে সেনামাহি এহানাত, এ সেনামাহি এগো। হানতে সেনামাহিগর বেয়ক বুলতারা আবার আরাকা পাহাংপা। পাহাংপাগরে লর্ড বিষ্ণুর ইয়গো বুলতারা, এ পাহাংপাগো আমার সেনামাহির বেয়ক বুলতারা। হানতে এগো মানে ইয়র মাঝে সরা কিতার মাঝে থার, তারপরে এগরে আমি এতা হারৌ করানি লাগের। পাহাংপাগো ধরলে আবার আমারতা অসুবিধা। এহানও আমার ইয়ে আহান আছে। এগো নিয়াম পারা আমার ইয়র দৌগো আর কি। তারপরে আছে আপকপা। আপকপা ওটা মাতিয়ালা না আমার ক্লেন যেহান আমার গোষ্ঠীর যেগো আপকপাগো। ওরেও মহাদেবর স্বরূপ আহান নিংকরতারা, মেইনলিতে আমার ইবাগর ঘরে থইতারা এবং ওগো আমার মেইতেই বেইবুনিও ইয়া করতারা, আমিও ইয়া করিয়ার এহানেই মেইন ধর্মহান আমি লসিহান নাই। তারপরে সরালেল, সরা মানে রিভার গড বা ইন্দ্র যেহান, ইন্দ্ররও মানে সরালেল বুলতারা। ইন্দ্ররে যেসাদে আমার মাদই সরালেলর এলা আছে, যে আমার বরন ডাহানির এলা আছে, এহানর লগে আমার কালচারর রিলেশনহান তানুরাংতো পুরানা বুলিয়া অনেকটা আমারতা এহান কালচারহানাত আছে। হানতে এসাদে আমার সামঞ্জস্যহান বৈষ্ণবিজমর লগে আমার সেনামাহি ধর্মহান থসিহান আর কি। হানতে মেইতেই বেইমুনি কিহান অসুবিধাহান মি মাতে নুয়ারলু। যেহেতু আমার সিনক্রোনাইজেশন আহান কোনো অসুবিধা নাই, ইয়াত বৈষ্ণবিজমও চলের, সেনামাহি ধর্মহানও আমি অ্যাডাপ্টেড করিয়া আকসাটে কম্বিনেশন আহানলো থসি এবাকাও। আমারতা প্রবলেম অনার কারণ নাগই, এবার আমি ও সেনামাহি ধর্মহান যেহান আমি এরে দেনা সম্ভবই নাগই। বিশেষ করে আমার জাতে আমি এরে দে নাও পারতাঙাই। এহান আমার ট্রেডিশনাল ধর্মহান আপকপা কোনোদিন এরে দে নাও পারতাঙাই বারো। এরে যে আমার পাহাংপা বুলিয়ার বা অন্যান্য যেতা সরালেল, আপকপা, আমার বারনর দৌ যেতা এতা হাব্বি আমার part and parcel of our culture বুলানি ইয়া করের। আরাকউ আছে নিয়ম নীতি মেলা ইয়া মানিয়ার। যেমন কোনো শৌগ নুয়ারাইলে হরণিয়ান হিয়র গদে থ দেনা, আঙুলুরিয়ান হিয়র গদে থ দেনা। তারপরে শৌগ পইল বেসময় বেটাইমে বুলা জানা না করে, শৌ আগরে কালা ফুটাও দিয়াইতারা, যাহাতে শৈতানে না পাকা বুলিয়া। এরে উসিল সিল করানিহানও আছে আমার জাতে। উসিল সিল করানিহান, যেমন তাংখা কিতা কিতি ধূপ ধুনা হাবিতা দিয়া, ফুল তুলসী দিয়া আমি তুলসী মারাং হমা দিয়া, তারপরে গুরু আগরাং পিছেদে ইয়ের মালাহান পুরা গিঠিয়া, ও গিঠিয়াহান গুরু আগরাং ও পিদা দিয়ার, পিদা দিয়া নোয়ারা পানি হাব্বি নেনার কা বুলি আমি ভক্তি করিয়ার, উহানও উসিল সিল করানিহান বুলতারা। তারপরে পাহাংপার চাপাল দিয়ার, বিঠাও বাদানির নিয়ম নীতিও আছে আমারতা সমাজে। হানতে তারপরে গাতাং করিয়ার, গাতাং এহানও আমার ঔরে যে সেনামাহি ধর্মহানাত পড়ের। এহানলো আমার সেনামাহি ধর্মহানাত লগে আমার ওপা ওপাই নিয়াম হবা করে সিনক্রোনাইজেশন আহান করিয়া, আহানর লগে আহানর কোনো ডিস্টারবেন্স নেইয়া নিয়ামপারা সিনক্রোনাইজেশন করিয়া এ সেনামাহি ধর্মহান থসিহান। সেনামাহি ধর্মহানাত তানুরতা এহান হারপিলান যে তানুরাং দুহান আছে, লাই হারৌবা যেহান কমিউনিটি ক্লেন যেগো আছে, কমিউনিটি যেগো তানুর লামলাই বা উমাংলাই বুলতারা, উগো তানু মানতারা, আমি না করি, আমি নাও মানিয়ার আর কি, যে আমি মানিয়ারতা হুদ্দালা এরে যে লামর দৌ লামলেইমা উগো মানিয়ার। হানতে বারো মি খানি হমিতৌ নাই, ও যে খানি বারো আগুয়াইতি নাই। নিয়ামপারা, নিয়ামপারা তথ্যমূলক হাবিয়ে হারপানির মতোতা, যে আমি নিশ্চয়ই আলোচনা নিয়ামপারা সার্থক অইল। এবং গিরকরাংত আরাকউ তথ্য মাহি পেইতাঙাই আমার ব্রজগোপাল ওজা গিরকরাংত। High, high, me আরাকখানি মাততৌ নাই পিছেদে, মি আরাকখানি বারো মাততৌ। মানে ওজাই আরাকখানি আগুয়া দিয়া দে। ওজাই আরাকখানি আগুয়াইতই নাই। গিরকরাংত খানি হুনিক। সমাজ নিয়ামপারা উপকৃত অইতাই। ধন্যবাদ মানস গিরক। এবাকা খানি পারা আগে ডাক্তার হরেন্দ্র সিংহ, আমার সাহিত্য সভার সেক্রেটারিগো, বারো আরাকউ মিজোরামর কলেজ আগর প্রিন্সিপালগো, গিরকে তথ্যমূলক য়ারি হংকরল খানি আহান আমার সেনামাহি সম্পর্কে। গতিকেই সেনামাহি সম্পর্কে মিও মাতিক, উসাদে ইমে খানি মানি যেতা হুনেছু বা তথ্যমূলক খানি যেতা পাকরেছু নিয়াম নাইলেও, অমাটিক উসাদে বিস্তৃত মাতে নুয়ারতৌ, আরাকউ খানি তথ্য হয়তো জোগাড় করিয়া পিছেদে চেষ্টা করতৌ, যেহানি যতহান মি হুনেছু বা পাকরেছু, এহান সম্পর্কে চুম্বক খানি আহান সেবাহান কাত করানি মনরি আজিকার লাইভে। সেনামাহি এগো হাই, এগো আমার দৌর মাঝে আমার যেমন মাতিয়ার এগো ইলতাই সেনামাহি ফ্যামিলি গডেস বুলানি ইয়া করে। আমার পরিবারর, গর পরিবারর গিথানি আগ হিসাবে আমি দেবতা জ্ঞানে করিয়ার সেনামাহি। সেনামাহি মি বহু আগে শুনেছিলুতাই, 68 ইংরেজিত যেবাকা গুরুচরণ কলেজর ছাত্রগ, 1968 ইংরেজিত, ঔপেই লাংটিগলকেই মোর মামার দাপা শিলচর হিঙ্গারির মাঝে থায়া মি কলেজ পাকরলু, ঔপেইর মাঝে বুড়িমা বা বুড়িমার বেয়ক জেঠা বাপক উতা মি উনাইলু। কনাককাল ইয়া উতা আসিলু ঔপেইর মাঝে কলেজে পাকরতে। হানতে সেনামাহি এগো আমার কোনো কোনো ফ্যামিলির মাঝে বা আমার বেয়াপাই মাতারাতাই আপকপার বনক, আপকপাগ ইলতাই আমার ফ্যামিলি গড, আমার বংশর পিপাগ বুলিয়ার এগরে গড, দেবতা জ্ঞানে আমি নিংকরিয়ারতা, আপকপা means family god. ঔহান কালীপ্রসাদ দাই ঔতার লেরিকে ইঙ্গিত আহান দেসে, কালচার হিস্ট্রি যেতা উতার মাঝে, বারো কোনো কোনো জাগাত মি হুনেসুতাই, ঔবাকা হিঙ্গারিত থাইতে 68 ইংরেজিত, পাহাংপার বনকও বুলতারা, এ সেনামাহি। কারণ পাহাংপা মানে কিতা, ঔহান মেইতেইরাং নিয়াম প্রচলিত, মেইতেই মণিপুরীরাং। পাহাংপা মানে পাখাংবা বুলিয়া তানু মাতারা, উহান উচ্চারণর অপভ্রংশে পিছেদে খৌ আমি হৌ তানু পাহাংপা বুলিয়া তানু পাখাংবা বুলতারা। পাখাংবা মানে তানুর মতে, তানুর যেতা মানে হিস্টোরিক্যাল রিসার্চ করিয়া যেতা মেইতেই মণিপুরী এলিবহন সিং বা ধনমণি কলেজর অধ্যাপক কীর্তি সিংহ, এতাই যেতা ইকরেসি লেরিক উতার মাঝে মি আছে লেরিকে পাসু, স্নেক গড, সর্প দেবতা। পাহাংপা মানেই তানুর মতে, তানুর লেরিকর তথ্য মতে হারপারতাই স্নেক গড, সর্প দেবতা, হরপ রাজাগ বুলতারা। অনন্ত যেগ হরপ রাজা বুলিয়া, ঔ যে পাহাংপা উগ, উগত্ত আহেসে বুলিয়া তানুর থিওরির মাঝে অনেকতা নিকালাসি। সাধারণত আমার বুড়িমাগাছি বা আমার বুড়াবাগাছি বেয়াপার হাকতাকে যেতা মি হুনেছিলু কলেজে পাকরতে, অনেক সময় আমার বেয়াপা য়ারিতে মাতেরতা পাহাংপার সুরুঙ্গ বুলতারা। অর্থাৎ মাটিহানার মাঝে যেসাদে গাতগ নুকুলের নালাহান, নালাহানার মাঝে বুদবুদ পানি নুকুলের সুরুঙ্গ ইয়া, ঔ গাতগ, ঔগই পাহাংপাগ না হমাদেই বুলিয়া মাতারা, অর্থাৎ পানিতা নুকুলেরতা কিতা ইয়া, ঔগরে আমি দেবতা জ্ঞানে নিংকরিয়ার বুলিয়া। কিন্তু মেইতেই মণিপুরীরাং এহান প্রযোজ্য, পাখাংবা বুলতারা। আমি যেবাকা নাকি অষ্টাদশ শতাব্দীর আগে, আমি তো বহু আগে মণিপুরর আদি বাসিন্দা হিসাবে আসিলাং, অরিজিনাল ইনহেবিটেন্টস অফ মণিপুর বা first ruling race of Manipur বুলে বিভিন্ন ঐতিহাসিকে ব্যাখ্যান করিয়া গেছিগা। আর এম নাথরাং ধকরিয়া, জর্জ গ্রিয়ারসনরাং ধকরিয়া, টি ডি হাডসন, এতা লেরিকে মাতেছি, দি মেইতেইস লেরিকর মাঝেও মাতেছি। গতিকে আমি আদৌ বিষ্ণুর ভক্ত, ডিভোটি অফ লর্ড বিষ্ণু, বিষ্ণুপ্রিয়া মণিপুরী। ঔহানাত্তই আমার পরিচয়হান আহেসে, আইডেন্টিটি। আমি বিষ্ণুর ভক্ত, বিষ্ণুর উপাসক, worshipper of god Vishnu. গতিকেই আমি বিষ্ণুর উপাসক হিসাবে আমি বহুদিন আসিলাং, আমার বেয়াপা আসিলাং, এবেদে আমি মাইগ্রেট অইয়া আইলাং, আমার বেয়াপা মণিপুরে থাইতে ঔপেইর মাঝে দৌ দুকর পূজা করেছিলা, ঔতার আমদানিকৃত হিসাবে আমার বেয়াপা যেবাকা নাকি মাইগ্রেট অইয়া আইলা, কাছাড়, সিলেট, ভানুগাছ, হিংলা, প্রতাপগড়, এগোদে আসামেদে, ঔ গরিব নওয়াজর আমলর অত্যাচারর ফলে পরবর্তীতে ধাপে ধাপে মান জাতির আক্রমণ, বার্মিজ ইনভেশন, এসাদে ধাপে ধাপে হানি অকরলা। অকরাও কিন্তু গরিব নওয়াজর আমলেত্ত 1714ত্ত 1748 খ্রিস্টাব্দ পেয়া গরিব নওয়াজ, পামহেইবা পা নাগা সর্দার, হিন্দু দীক্ষিত নাঙহান সান প্রসাদ বাবাজিরাং, নব বৈষ্ণব ধর্মে দীক্ষিত নাঙ পরে গোপাল সিংহ নাঙহান লইল। ঔ আমলে যেহেতু আমি ঔ নব বৈষ্ণব ধর্ম ঔহান না করলাং, আমার বেয়াপাই ঔ সময়কার বিষ্ণুপ্রিয়া মণিপুরী, গতিকে তানু আমারে অন্য চক্ষে দেখলা, ঔহানাত্ত এরে ইল ফিলিং এহান, রেশিয়াল এহান ফিলিংস, ইল ফিলিং এহান খানি খানি হাতে হাতে ঝগড়া না করলে, যাই হোক, ঔসাদে করি আইলাং। হানতে ঔ পাহাংপা ঔহান আমার মণিপুরর বেয়াপাই, আমার বিষ্ণুপ্রিয়া মণিপুরী বেয়াপাই ঔ ইয়ে করেছিলা, ঔতা এগোদে যেবাকা আইলা, ঔ তথ্য ঔতা, ঔ যোগাড় যন্ত্রণা করিয়া আনলা আর আমি আজি হারপেয়ারতা। গতিকেই মি আরাক আহান নিংসিং অরি 2013 সালে ইম্ফাল ইউনিভার্সিটিতে কাচিনপুরে যেবাকা মি নেহার কনফারেন্সে গেছিলুগা, north east history association, me নেহার মেম্বার আগো। ঔপেইর মাঝে মণিপুরে যেবাকা ইম্ফাল ইউনিভার্সিটি 3-4 দিন আসিলুগা, ঔপেইর মাঝে আমি অনেক টুরিং দিয়া বুললাং। বা এরপরে আমি এরে 2019 সালেও আমি মণিপুর পরিক্রমাত গেছিলাঙ্গা, মহাসভার পক্ষত্ত কত গেছিলাগা, মোরেও নেছিলাগা, সব্যসাচী গাছিয়ে। গতিকে ঔপেইও আমি বুলতেগা গোবিন্দজির ইম্ফালর য়ারিহান, গোবিন্দজির টেম্পলহান যেহান মন্দিরগো যেগো, ও গোবিন্দজির মন্দিরগো যেগো আমার এরে যে ঔপেইর মাঝে ভাগ্যচন্দ্র মহারাজা, ঔগো বুলিয়া আইতে এগোতে থেইয়া আমি গেলাঙ্গাতা, আমি গেছিলাঙ্গাতা বাক্কা কতগো। ঔপেইর মাঝে সেনামাহির মন্দিরগো পেইলাঙ্গা, ঔপেইর মাঝে সেনামাহির মন্দিরগোত গিয়া হমিয়া হমা দিলাঙ্গা, আমি যেতা গেছিলাঙ্গা। উদয় গাছিরাংতো চিন করিয়া সব্যসাচী, মি নিজে আমার আগরতলা, ত্রিপুরার কতগো বেইবুনি বা বারমুনির, এসাদে আমি 40-45 গেছিলাঙ্গা, সমীর নিজে তাও আছিল। ঔপেইর মাঝে লেরিক শৌ আহানৌ মি মেইতেই ভাষায় লেখা আনেছিলু যে সেনামাহি আলাদা, তানু লক্ষ্মী মারডেকি মূর্তিগো, তানু ঔপেইর মাঝে পূজা করতারা। গতিকে উগরেও মাতানি আকরের a part of goddess Lakshmi বুলানি করে সেনামাহি নিকরতারা তা। সেনামাহিগো তানু মণিপুর বিধানসভাত্ত আইন পাস করে উগরে ইয়ে করলা, মণিপুর সরকারে রিজলিউশন করে আলাদা উগরে সম্মান দিয়া উগো সিকিউরিটিলো থইয়া উপেই ইয়ে করতারা, পূজা করে, ডেইলিকার নিত্য পূজা অর সেনামাহি। ঔপেইর মাঝে মি অনেক তথ্য ঔপেইর মাঝে বইয়া আলোচনা করিয়া আমি যেতা আছিলাং তাই হারপেইলাং। এবাকাও বর্তমানে সেনামাহিগর সিকিউরিটিলো তানু মন্দিরগো সযত্নে সংরক্ষণ করিয়া থসি। ঔহানাত্ত আরাকৌ মি অভিজ্ঞতা পেইলু। সেনামাহিগো পাহাংপার বনক বুলিয়া তানুর তথ্য মতে। আমার বিষ্ণুপ্রিয়া মণিপুরী বেয়াপাই এগরে পাহাংপার বনক বুলতারা, কিন্তু আগতে আপকপার বনক বুলতারা। আমার ফ্যামিলি গড যেগো আমি বছরে আকখুরুম যে আমি হমা দিয়া আপকপারে, এগো আমার ফ্যামিলি গড। যেসাদে আমি আমার লুক বেলতে আমি তিনহান লুক দিয়ার, আপকপার দি বেইবুনি, আরাক আগো মাটি গিথানক বুলিয়ার। যেগো মাটি গিথানকর যেহান আমি দিয়ার লুকহান, ঔগো, ঔ আমার সেনামাহির সিদ্ধান্তে বুলিয়া বেয়াপাই মাতলা করি আমার ইমা ইন্দলে তাই ঔহান করতে আমার ঔ সেনামাহি বুলিয়া বারনগত নিয়া ঔ সিদ্ধান্ত দিয়া লাতলগলো ঔ যে আমার লুকহান দিতারা। সাধারণত বারনগত দিয়া হমা দিয়ারগা আমার বুড়িমা আছে, মেয়াং কলদুয়ার বাকা কলেজে পাকরতে মাতলা তাই, হাই বাবা এগতে ইমে লক্ষ্মী গিথানক যেসাদে বারনর দৌগ, ঔগর ইমে কুনগত থাইরিগো না। আপকপা গিরকৌ থাকতা বুলিয়া এহান নিংকরিয়া সযত্নে রক্ষা করে, গতিকেই ঔ আমার সেনামাহিগো, ঔগো এসাদে বুলিয়া বুড়িমাগো মাতলো হানতে। আগতে কিতা করিরিতা বুড়িমা বুলিয়া, না ঔগো না, হাব্বিরে খেয়াল করিরিগো না বুলিয়া মাতলা হানতে, ঔহানাত মি হারপেইলু যে আমার মানে বারনর দৌ হমাইতো উগরে নিংকরিয়ার মেইতেইর লগে আমার সামঞ্জস্যহান বাক্কা, খানিও বাক্কা, তানুর ঔ সেনামাহিগো, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজেও উগর চল আছে, আমি বেলা নোয়ারেছি, আপকপা পূজা হমাইতো উগরে আমি নিংকরিয়ার, বারো আরাকৌ হাবিত্ত ডাঙর ইয়োহান ইলতাই, আমার ধান কাটতে বা রুয়া রুইতে, আমার সিংনা যেবাকা বেলেইয়ার, মি দেহেসু আহিগত কনাক কালেত্ত করে, বেয়াপাই যেবাকা এলাইতারা, আতর সপা দিয়া দিয়া খুবা খুঁজে দেখি, উতা আমার ফোক সং, আমার লোকনৃত্য, লোক মানে সঙ্গীত, ঔপেইর মাঝে রুয়াত্ত আইয়া বেয়াপা তাই যেবাকা রুয়া লগে 12 বাজি তাইতারা ঔপেইর মাঝে লক্ষ্মী গিথানকরে ধূপ ধুনালো ইয়ে করিয়া, থইয়া ঔপেইর মাঝে ভক্তি জ্ঞান করিয়া এলাইতারা, আমার মণিপুরর বেয়াপাই করেছিল আবার রীতিহান আনিয়া ফুকুল্লা হাতা, ঔপেইর মাঝে মাততারা দেখিতা, আইয়ে লক্ষ্মী গিথানক সাংকেইরও দলে গো, বুলিয়া এসাদে মাততারা, মি দেহেসু। গতিকে ঔগো কুংগো, ঔ যে নুয়া ফসল রুইয়ার এতা হবা বালাইয়া ভরপুর অক, আমারে বর দে, আমি তোর সেবা করতাঙাই, এসাদে নিংকরিয়া থাইতারা বুলিয়া, ঔ আতর মানে তালে তালে নাচে নাচে ইয়ে করতারা, ক্ল্যাপিং করিয়া ইয়ে করতারা। গতিকেই ঔ আমার লোকনৃত্য বা লোকসঙ্গীত উতাতো এহান ইয়ে অসে। সেনামাহি এগো আপকপার বনকৌ বুলতারা অনেক বেয়াপাই, মি হুনেসু, বারো আমার মূলে মেইতেইর লেরিকে হাতাই পাহাংপা যেগো, সর্প দেবতা, পাহাংপা উগর বনক বুলিয়া হুনেসু সেনামাহি। কিন্তু আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে এ সেনামাহি এগর চলহান আছে, আমি ভক্তি করিয়ার, চাপাল দিয়ার বা আমি সিদ্ধা দিয়ার, ভেট দিয়ার, এতাও আমি সেনামাহির সিদ্ধাহান বুলিয়াও দিয়ার। গতিকে এগো আমি হাইহান আমার সমাজত্ত এগো দূরেই না অর। আর আরাক আহান ইলতাই, ঔরে যে লাই হারৌবা যেহান আমার হরেন্দ্র গিরকও মাতিয়া গেলগা হাইহান, উহান আমারাং নেই। লাই হারৌবা মানে কিতা, তানুর যেহান উহানরে নিয়াম গুরুত্ব দিতা কারণ ইলতাই, মণিপুর এহান আগেদে যেবাকা নাকি একদম ঔ প্রাগৈতিহাসিক যুগে প্রাচীন কালর য়ারিহান, লোকতাকর পারে যেবাকা নাকি ধরণী সংহিতার মাঝে আছে তাই দুর্গা এবং মহাদেব খেলালীলা করানির কা বুলিয়া এ লোকতাকর পারেগত হবা হবা ফুল সাতসে, বুলে উপেই আইয়া নিংকরিয়া উহান বসতি করিয়া জাগাহান আছে বুলিয়া ঠিক করেছেতা মহাদেব দুর্গা। গতিকে লাই হারৌবাহান উহানর তানুর অংশজাত বুলিয়া এহানর নিংকরতারা। গতিকে ঔ যে লাই হারৌবা উহানাত ধরণী সংহিতার মাঝে বিভিন্ন ইতিহাসে ইকরা আছে, আমার মণিপুরর ইতিহাসে যে অরণ্যং সুবনং দৃষ্টা বিভিন্ন কুসুমযুক্তং শঙ্করেণ নির্মিতং। গতিকে এরে যে জাত জাত হবা হবা ফুল লকতাকর পারে আছে রং বেরঙর ফুল, হে দুর্গে, এতার মাঝে আইয়া আমি খেলা লীলা করি বুলে উপর মাঝে দুর্গাই মহাদেবে খেলা লীলা করেছি ফামহান লকতাক। ঔহান আমার বিষ্ণুপ্রিয়া মণিপুরী ঔহানরে কেন্দ্র করিয়া আমার যে লকতাকর পারে যেতা আছিলে বেয়াপা। গতিকে ঔ যে দুর্গা মহাদেবর ঔহানর অংশজাত হিসাবে ঔহানর অনুকরণ করিয়া তানু লাই হারৌবাহান ইয়ে করেছি। মানে আমার আপকপা পূজাহান অইলতাই ঔ অনেকে আমার মহাদেবর আমার অংশজাত ভাবহান করিয়া যেবাকা লামাহানাত গিয়া আমি বসতি করিয়া থাইয়ারগা পরিবার কেন্দ্রিক ঔপেইর মাঝে পয়লা যেগো উগরে আমি লাম এহান খুলেছেগো, ঔ পরিবার উহান বুলিয়া উগরে থাংনাই থাংনাই যেতা তার ধারা সন্তান পরিবার ইয়ার ওয়াইতারা ঔপেই আমি হাইহান ঔ লাম লেইমা যেগো, লামহান যেগো পয়লা খুলেছে গিথানক উগরে গ্রাম্য দেবী, অর্থাৎ ভিলেজ গডেস, ঔ তা লাম লেইমা বুলিয়া। কিন্তু মুনিগরেও কিতা আমি গরু ভক্তি জ্ঞানে করিয়া ঔ লামর গিরকগো বা লাম গিথানকগো যেহান লামহান খুলেছি, উহানও হাইহান। ঔহান কিন্তু লামর দৌর বেলায় গিয়া, ঔহানরে আমি ভক্তি নিংকরিয়ারতা বছর শেষে গিয়া চৈত্র সংক্রান্তি বা বৈশাখর সময়। গতিকে এরে যে আমার সেনামাহি এহানতে আমার সমাজে প্রচলিত আছে, আপকপা পূজার সময় তো প্রচলিত আছে, বারনর দৌমাই তো প্রচলিত আছে, সেনামাহি এগো আমি বেলা নুয়ারিয়ার, এগো কিন্তু মেইতেই সমাজেও আছে। আমার মণিপুরী সমাজে বিষ্ণুপ্রিয়া মণিপুরীত এহান আছে চলহান, গতিকে এ সেনামাহি এগো বহুদিন ধরিয়া এগো চলিয়া আহের আমার বেয়াপার হাক্তাকেত্ত পূর্বাপুরুষর, গতিকে এ সেনামাহি এগো ওগরে আমার গডেস হিসাবে, মানে দেবী জ্ঞানে আমি এগরে ইয়ে করিয়ার, বিশেষ করিয়া আমার পরিবারর ঘরর ভিতরে তার বছরে হমা দিয়ার, ঔপেইর মাঝে ধান কাটতেও আমি লক্ষ্মী গিথানকরে বারনর দৌমাইতে ডাহিয়ার বা ধান নিকালতেও ডাহিয়ার, ঔপেইত এ ভাবে আলো তার। গতিকে সেনামাহিরা সব সময় আমারতা পূজা পার্বণে করতে, বিশেষ করিয়া সেনামাহির সিদ্ধা হানতে দিয়ে নে বুলতা তুলসী পুঙ্গত্ত ইটা বারণে গিয়া দিতারা। গতিকে এহান হাইহান সেনামাহির গুরুত্বপূর্ণ জবর, মেইতেইরতা যেসাদে জবর আছে, আমারতাও সেনামাহি এহান আমার সমাজে প্রচলিত ধারায় চলিয়া আছে তা বহুদিন ধরিয়া, এহান আমি বেলা নুয়ারিয়ার। গতিকে এই সেনামাহি সম্পর্কে তথ্য যেতা মি মোর আহিগত দেহা ও মণিপুর ইউনিভার্সিটি জানার পরে সেনামাহির ভক্তি করিয়া আইলু, ওগো লক্ষ্মীর স্বরূপ আহান বুলিয়াও এসাদে নিংকরিয়া লেরিকে ইকরেছি ও সেনামাহি গিথানকরে। গতিকে আর যতহান মানে মি হুনেছু বা দেহেছু বা তথ্যখানি পাছু, এতার মতে সেনামাহি সম্পর্কে আরাকখানি বিস্তৃত হবা করে মাতানির মতো ইয়োহান হয়তো পিছেদে হয়তো চেষ্টা করতৌ। এহান মাতিয়া সেনামাহি সম্পর্কে মি খানি মে চুম্বক য়ারিহান ফোন করলু। গিরকর আলোচনাহানে আমারে নুয়া মিঙালা আহান দিল। সেনামাহির ভিতরে তে আমার উরে কর্ম আহান করলে আগেকা দিনে বপা অপির বার্তনা আহান দিয়া তাই। উহানও সেনামাহি কালচারহান মনে অর। কারণ পিতৃলোকর বার্তন, কর্ম আহান করলেও, যে কোনো আহান করলেও বপা অপির বার্তন আহান দেই বুলে আগেকা দিনে বার্তন উহান দিনা করি, বার্তন আহান করলেও বারো যেগো বার্তন আহান দিতে হইব, পিঠিহান ফিরিহান আছে। এহানও আমার সেনামাহি কালচারর ভিতরে পড়ে। যে জিনিসে আর যদিও বেদিকহান নাইলেও প্রায় বেদিকহানও মালসে পারা। গতিকে সেনামাহিহান আমারতা নিয়াম পারা ইম্পর্টেন্ট। তো অজা গিরকরাংত আমি মূল্যবান তথ্য এতা হারপেইলাং। আমার বিজয়লক্ষ্মী দে প্রশ্ন আহান করেছে, আর এখানে পাকড়িয়া হুমারি। বিয়ার আসরে দামান কইনা বহিয়া তারা কাথানর তলে ঘটাগো বহিতারা উগো কুন দৌ? মোর মনে অর খাটলগর মাঝে ঘটাগো দিতারা নাই। খাটল লেখতে খানি বাংলার লেখতে রসে পারা। আমারতা বিয়ার আসরে দামান কইনা বহিয়া তারা খাতানার তলে ঘটাগো বহিতারা কুন দৌগো? এহান হরেন্দ্র, তোর কোনো গবেষণাত পাহিলে না? বাদে দিদিয়ে লেখেছে, খাতানর বুলেছে, খাতান নাকি আমি ধরে নারলু। High, high. High, খানি ক্লিয়ার নাহায়, কারণ আমি যেমন বিয়ার আসরগ যেহান অর বইতারা ওহানাতে আমার সেনামাহিতা নাও আহের পরে চৈতন্য প্রভুর। উগতে আমার গৌড়ীয় বৈষ্ণবিজমে আমার তাতে চৈতন্য ঘট বুলে পারিয়ার অথবা আমার তাতে এমনি ঘট আগতে বহিয়ার নাই, গণেশ বাবারে। সিদ্ধি ঘট আগতে থার নাই। হাতে তেই আংকরিরি হান মনে অর, খাটলগর মাঝে ঘট আগ থার পর। হাই, হাই, খাটলগর হানতে বেয়াপাই হারপিতাই নাই আরাকউ। হানতে আমারে হারপানিও নাও দেসি আকদিনও। High, high. High, high. বুঝাও পালো যাবে কিতা বুলে। ধন্যবাদ মানস গিরক, লগে আমার হরেন্দ্র গিরক। হুনুরি য়ারিহান, এরে যে বিজয়লক্ষ্মী দিদিয়ে যে ই করেছে বা প্রশ্নহান হারপানির কা ঝাপসা আছে বা ক্লিয়ার নাছে বুলিয়া খাটলগর মাঝে না কিতা বুলিয়া য়ারিহান এবাকা উল্লেখ আহান দিলাই। হানতে এহান হুনলু মি, হানতে এহান মোর মনেও, ঠিক আছে? বিয়ার আসরে বুললে খাটলগো বা বিয়ার আসরে এহান দুহান অর্থ। বিয়ার আসরে বুললেতে সাধারণত আমার যেসাদে নাকি চৈতন্য পূজা করিয়া বিষ্ণুর ঘটগো, ওহানর মাঝে পালা উবাইয়া আমার সংকীর্তন করিয়া, প্রভুর সংকীর্তনহান করিয়া, মহা সংকীর্তনহান করিয়া, ওগুর মাঝে ঘটগো বহিয়া বিয়ার আসরগত আমার কারণ করতারা ওহান তাই যতহান মি হারপাসু, বিয়ার দিন হয় তাই এ দামানেগো রাজাগো পালইতৈ দিনহান। ঔদিন নবকলেবরে এগো রাজাগো পালইতৈ যা ঔ দিন উহান, বিয়ার দিন উহান আলাদা করে। গতিকে উহান নুয়া সংসারে হমানির দাম্পত্য জীবনর পুল্লাকার অকরাগো রাজাগো পালইতৈ দিনহান উহান। গতিকে ঔ রাজা উগো পালইতৈ কন্যাদান করতৈ যে আমার বাপক বা গিরক যেগো ঔগো তাই রানীগো হিসাবে। এর নিংকরিয়া আগেকার রাজেশ্বর আমলে দৌদুক যেতা উতাইও বিয়া শাদী করিয়া গেছেগা বুলিয়া পুরাণ ভাগবত গ্রন্থে আমি পেয়ার। গতিকে ওরে বিয়ার কুঞ্জগ যেগো, মি যেহান উপলব্ধি করুরি, চারিগো ভিতরে যে দামান কইনা বহইতারা কুঞ্জগর ভিতরে ঘটাগো যে তলে দেই করিয়া থা, ওগো বামুন বেদর মালিক তানু হারপেইতারা তবুগো বিষ্ণুর ঘটগো। বিষ্ণু ওইতাই রক্ষাকর্তা এবং পালনকর্তা, প্রোটেক্টর গড বিষ্ণু। গতিকে ঔগো বারো বিয়ার আসরে মুংহানাত যেগো নাকি চৈতন্য পূজা করিয়া আমার এইগা কুড়ালগাছিয়া যে ঘটগো বইতারা উগো বিষ্ণুর ঘটগো। বিষ্ণুর ঘট মানে উগো চৈতন্য পূজা করতারা তা, উগো তাই তার অংশজাত হিসাবে ভগবান বিষ্ণুর অংশরূপে চৈতন্য মহাপ্রভু আইয়া কলিযুগে অবতার অসে বুলিয়া যেহান মোর ধারণা। গতিকে কুঞ্জগর ভিতরে আরাক আগো যে ই করিয়া যে দিতারা বা ঘটাগো বহইতারা। বারো চারি কোণে ঘট চারিগো, ঔগো তাই দৌ চারিগর নাঙে। বারো ও ঘট ঔগো তাই বিষ্ণুর ঘট। বারো খাটলগর মাঝে মানে ঠিক ক্লিয়ার নাইলু, ই করেছে দিদি গিথানকে যে যদিও আমার এবাকা পাকরতে হুনুরি, খাটলগর মাঝে অইলে ঔগো তাই, উহানও মানে যদি উহানো ইয়া থার, তাইলে ভাবহান অইলতাই, হবা বালাইয়া যাতে দাম্পত্য জীবন এহান জানা, সংসার গৃহস্থী হইতে গেলে বংশ বৃদ্ধির প্রয়োজন, ঔ ভাবে নিংকরে বেয়াপাই করেছিল, ইহান বহুদিন আগেত্ত ইহান আদিত্য নাগই, উহান চলিয়া আহেছে পরম্পরা, ইহান ধারাবাহিক আহেছে ইহান। গতিকে কিয়া বুলেতে উহান আমার কুরুকুলর আমার পঞ্চপাণ্ডবর ত্রাতা, আমার ইপথৌ ভীষ্ম যুধিষ্ঠির মহারাজরে মাতিয়া গেছিল এ ব্যাপারে যে এ বিয়া শাদীর লক্ষ্য আনার ব্যাপারে মি কথা আনাত, লেরিক আনাত আছিল তাই। পুত্রার্থে ক্রিয়তে ভার্যা। এ বিয়া শাদীর মাঝে এহান আহানির অর্থ আনি তাই পুত্রার্থে ক্রিয়তে ভার্যা। এহান ভীষ্মদেবর ইপথৌ, এহান তো এহান পুরাণেই করেছে। অর্থাৎ পিণ্ডদান করানির আগে লাগে। গতিকে উহানর মাঝে বংশবৃদ্ধির প্রশ্ন। উহানর কা বুলিয়া ভগবান বিষ্ণুরে দেবতা জ্ঞানে নিংকরিয়া ও ঘটায় যদি খাটলগর উহান ইয়া থার, তাইলে মি ঠিক মাতে নোয়ারলু, তাইলে তাই উপরে নিংকরিয়া ঘটসে তাই হমা দিয়া করতার কারণে ভগবান বিষ্ণুরে নিংকরিয়া তার রক্ষাকর্তা, তার পালনকর্তা উহান অর্থা। বা উহান নাইয়া যদি বিয়ার আসরে যদি ইয়া থার, উগো বিষ্ণুরে নিংকরিয়া উগো বিষ্ণুর ঘটগো। পূজাহান করতারা তাই চৈতন্য পূজা। আয় ওজা, আমি মে আচ্ছা, যাই হোক, উহান মি মাতিক মানে ক্লিয়ার নাসু, ইমে আহান না। হায়, হায়। হায় না দিদি, এবার দিদি হমেলি নাই, কিত্তাও নেই, হারপিতাঙাই। বিজয়লক্ষ্মী, বিজয়লক্ষ্মী দিদি। এবার নমস্কার, হাবিরে নমস্কার। হাই, হাই, নমস্কার দিদি, হমা, হমা, নিয়ামপারা। দিদি, মোর হমা। হানতে দিদি, মি জিনিসহান পাহুরতৌ বুলিয়া। মি ক্লিয়ার করে দিং, দামান কইনা বইতারা, আমার ত্রিপুরাতে খাটঠান বুলতারা। জামাই কইনা বইতারা উহানরে খাটঠান বুলতারা। বিয়ার খাটঠান। বিয়ার খাট। বইতারা, আচ্ছা, আমার আচ্ছা, বইতারা। আমার উদে কিহান মাততারা উহানতে মি মাতে নারলু, তবে দামান কইনা বিয়ার আসরে যে এবাকা বইতারা, উহানরে মাততারা বিয়ার খাটঠান। আতে, হানতে মি খুমেল পুরাণে পাহুতা, খুমেল পুরাণে পাহুতা, ঔ গটুও বিষ্ণু বুলল, বিষ্ণু উহানও ইয়া করের, তবে ঔ আপকপা, আপকপা, আপকপা বুলিয়া উল্লেখ করেছি খুমেল পুরাণে। আপকপা বা মহাদেব, উসাদে মহাদেব, মহাদেব। মহাদেব বুলিয়া উল্লেখ করেছি খুমেল পুরাণে। হাই। হাই। হাই, হাই দিদি, আসলে আমার যেতা সেনামাহি দৌ এতার মাঝে অনেকেই যে মানে দৌর লগে খানি কানেকশন করে দেছি। যেমন ববেই, যেমন আমার গরগিথানি এগোরো লক্ষ্মী মারো স্বরূপহান বুলতারা। বারো পাহাংপা এগোরো অনন্ত বিষ্ণুর ইনকারনেশনহান বুলতারা। ঠিক উসাদে দৌর লগে খানি কানেকশনও মানে এনালাইসিস ওয়ান, আমি যে আপকপা বুলিয়ার, ও আসলে মহাদেব। হাই, হাই, মহাদেবর ইয়োহান বুলতারা, incarnation of Lord Shiva বুলতারা। হানতে উহানলো আসলে তেই মে খানি পারা আলাদাহান। হানতে মোর এপি আজি মাতানি য়ারিহান যেতা আমি হিন্দু ধর্মত নেই দৌ আকতা আমি যেতা মানিয়ার, যেমন লামচা, লামচিক, যেতা নেগেটিভ ফোর্স আকতাও আসি নাই। হবা উতাতে হবা দৌ উতা খানি টটর লাংতা আসলে, অমাটিক এতা শক্তিতা নাগই। শক্তি দৌ আসি নাই আমার লামচিক বুলিয়ার, লাংকাপ বুলিয়ার, তারপরে লামচা, চাকুমর দৌ, এসাদে শক্তিতা, শক্তি দৌ আকতাও আসি, যেতা আমার হিন্দু ধর্মে নেই। আসি, আসি। হিন্দু ধর্মে যেতা নেই উতারে আমার সেনামাহি ধর্মহান বুলিয়া আমি মনে করুরিতা আমি, যেতা আমি ট্রেডিশনাল আমার নিজস্ব জাতীয় ইয়োহান আছে। যেমন ভূত প্রেত বুলতারা উতাতে হাব্বি জাতেও আছে, হাব্বি ধর্মতেও মানতারা, ইয়া করতারা, অন্যান্য কমিউনিটিও। শৈতান বুলতারা, ডাইনি, এতা অন্যতায়ও ইয়া করতারা। কিন্তু আমারতা স্পেসিফিক এরে লামচিক, কালাদৌ, লাংকাপ, চাকুমর দৌ, এতা নেগেটিভর মাঝে, যেতা নিয়াম পারা আমারে ক্ষতি করতারা, এরে ক্ষতি করতারা তার লগে সব সময় মানে কৌলি করানিকা উবাইতারা তা হবা দৌ, হবা দৌ যেমন দলা দৌ বুলিয়ার। দলা দৌ এগো নিয়াম সব সময় এ কালা দৌ এতার লগে, এ শক্তি দৌ এতার লগে কৌলি করিয়া আমারে জিংতা করানির সব সময় চেষ্টা করের। এসাদে আমি লেরিকে পেয়ার। হানতে এপেই মে মোর, পিছেদে পাহুরতে পারে বুলিয়া মি শ্রোতা গিরিগিথানির কা বুলিয়া এপেই মি যে হারপাসু ইনফরমেশনহান মাতানি মনাউরিতা, যেমন এরে লামর দৌ বারো লাম লেইমাহান, আমি যেবাকা আমার শৌরে মি কুরাংত হুনেছিলু, হারপাছিলুহান মাতেন, পাহুরলু খানি, এহানা যেমন কোনো জাগা আহানাত, যেমন মি মহারাষ্ট্রত গেলুগা, বা গুজরাটে গেলুগা, বা কোনো নুয়া জাগা আহানাত মি পয়লা যাউরিগা উপির মাঝে আমি পয়সা এগো দিয়া, ঔ লাম উহানর দৌগো হমা দেনা। মি যতদিন এপেই থাইতৌ, যতদিনর কা মি আহেসু, এ লামর দৌ গিরক, লামর দৌ গিথানক, মি যতদিন আসু, এদিনে আনি মোরে চাল করে this, me দুষ ত্রুটি না করিং, এবং তোরাং কোনোদিন না লালইং। এহান নিংকরি আমি যেবাকা হমা দিয়া, হমা দেনার কা বুলিয়া, আমারতা নিয়ম আহান আছে। এহান মোরে কোনো গিরক আগই মাতেছিল, মি উহান পাহুরিতা মানুগর। হানতে এহান আমারতা, আমার শৌজি পুতু, যেবাকা আমি লেরিক পাকরা দিয়া পেঠিয়ার বা চাকরি করানিকা দিয়া পেঠিয়ার, এহান নিয়মহান মানানিহান হবা, কিয়া বুল্লে এহানর বহুত ডাঙর মাহাত্ম্য আছে তা না। মাহাত্ম্যহান এহান যে, যেবাকাই গিয়া তি ঔ লাম উহানর দৌগো হমা ইলেগা পয়সাগো দিয়া, উপেই কিহান অর বুল্লে, এহান বাস্তবিক নাইতেও পারে, কিন্তু মনেত্ত তে এহান শিওর অইল নাই যে উপেই গিয়া শক্তি কাম না করতইগা উহান। মোর শৌগই উপেই গিয়া শক্তি কাম না করতইগা, এহান ডাঙর ব্যাপারহান আর কি। এবং উহানলো আমারতা টেররিস্ট না নাও পারতারা তা উহান। উগ্রপন্থীতে অনা সম্ভব নাগই নাই। আমার যে এমাটিক কালচার এহানাত, এমাটিক হবা হবা জিনিস আছে হানতে। মি গিয়া দৌগো হমাইলুগা, ঔ লামহানর, ঔ জাগাহানাত মি গিয়া কোনোদিন শাক্তি কাম না করতৌগা। এহান হানতে মি এহান যেবাকা গুজরাট, মহারাষ্ট্র বা অন্যান্য জাগা যাউরি ঔপেই, অন্যান্য মানু তারাং যেবাকা য়ারি দেউরি ঔপেই, তানু মাত্তারা যে না, মি পইলা যেমন গুজরাটেত্ত মহারাষ্ট্র আকখুরুম লালইলু, তা মি লালইতে জাগাহানাত 10 পয়সা বা 1 টাকা আহান দিয়া হমাইলু। তা হমাইলু হানতে মোর কাদাত যেগি বহেছিলা ঔ আংকরতারা তা স্যার কিতা ইলতা বুলে। হানতে মি য়ারিহান দিলু, তা য়ারিহান দিলু ঔপেইত মাতলা যে তোমার ধর্মহানতে তাতে আমার বহুত বহুত গজেদে গেছেগা ধর্মহান আছে বুলতারা আর কি। হানতে মি মাতলুতাই যে এহান আমার অন্ধবিশ্বাসহান নাগই, এহান আমারতা ইনডাইরেক্টলি আমি যে সংযমতাহান বজায় থনা, হবা কাম করানি, এহান ইনডাইরেক্টলি আমার অপা অপাই থসিহান আর কি, উহান আহান। উহানরে তি সংস্কারহানও মাতে পারর, হ্যাঁ। উহানরে সংস্কারহান। সংস্কারহানাত পড়েরগা, উহানতে যেমন চা, প্রত্যেক রাষ্ট্রে বা প্রত্যেক রাজ্যে, স্টেটের মধ্যে, যেমন অধিকারী দৌ আগ আছে। যেমন ত্রিপুরার মাঝে ত্রিপুরা সুন্দরী, ত্রিপুরেশ্বরী, ত্রিপুরেশ্বরী। গুয়াহাটির মাঝে কামাখ্যা, কামাখ্যা। কাছাড়ে যেমন এরে ইয়ো আছে, আমার এরে বৈরাখানর পার্বত, হাই উদার বদরপুরে। যে কালী মা বুলানি ইয়া করে। না, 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 এরে বদরপুরে, ঢাকা দক্ষিণ মাত্তারা, হাই। দক্ষিণেশ্বর। বদরপুরে, হাই। না, মাত্তারা, ওই ঢাকা, এরে বদরপুরর কাদাহানার মাঝে, ঔপেই মাঝে দৌ আগ আছে ঔ, মানে দুর্গা ইমার পিঠাহান আর কি উহান। দুর্গা ইমার পিঠাহান। এসাদে যেমন মহারাষ্ট্রে মহালক্ষ্মী, হ্যাঁ, মহালক্ষ্মী। এরপরে তো মহারাষ্ট্র মহালক্ষ্মী। হাই দিদি, এহানতে, এহান না ওই, এহান মি দিদি সেনামাহির উগদে মাতুরিতা আর কি। আমার দৌ দুকতে অর্থে জাগায় জাগায় প্রসিদ্ধ দৌ আছে নাই? সেনামাহির লগে এরে স্টেট আহানর দৌগর, উহানর সম্পর্কতে, আলটিমেটলি মহাদেব দুর্গা। High, high, high. হানতে যে মি আরাক আহানাত লেকরিং লমইলগা হান, আরাক আহান, এহান মোরে আমার কুমকুম দিয়ে মাতেছিলি হান আর কি। মি কুমকুম দিরাংকা পাসিলু তা যে আমি যে বাকা শৌ জিপুতে তা লেরিক পাকরা দিয়া বেঠিয়ার বিদেশে, উপেইর মাঝে মালকগর মানে না দোষে, মালকগই পিদেসে আঙুল আহান দিয়া দেনা আর কি। কিয়া বুললে শৌ এগো, আমি উরে যে হুকাং অইতে শৌগো আঙুল আহান থদেই, কাদা হিয়র গদে আঙুল আহান থদেই বুলতারা, উহানউ সেনামাহি ধর্মহান। হিয়র গদে আঙুল আহান থদেই বুলতারা হান দৌ দুকে শয়তানে না পানি বা দৌ দুকে না পাকা বুলিয়া করতারা হান। কিন্তু এহানাত মাহাত্ম্যহান তাই মালক উগর গতহান শৌগই পেইলে কমফোর্টেবল অইয়া ঘুমজিতারা তা আসল কারণহান উহান। হানতে এবার ডাঙর অইয়া যে বাকা শৌ এতা লেরিক পাকরা যিতারাগা উপেই বা চাকরি করা যিতারাগা উপেই, মালকগই না পিদেসে আঙুল আহান দিয়া দেনা। কিসাদে কিয়া বুললেতে, এহান যে বাকা মালক আঙুল আহান যে বাকা মালকগর আঙুল আহান যে বাকা দেখতই উপেই, এ শৌগই শাক্তি কাম কোনোদিন না করতই এবং মালকর লগেই আছে, মালকে ওর লগে আছে, মালকে ওর আশীর্বাদ এহান সব সময় আছে। এহান ও ডাঙর, এহান আমি আমার সমাজর শৌ হারপানির মতো য়ারি এহান উহানলো, মি আজিকার এ সুযোগে আর লইয়া মাতুরি এহান আর কি। হানতে এরে যে অমাটিক হবা কালচার আছে। আঙুল আহান দিতারা হানতে মি হার না পাসু, তবে মালকগই বাঙদর আতহানর কেঙো আঙুলিও কামারা দিরি। কামারা দিরি, উহান হার পাসু। উহানতে দিদি ইয়োহান আর কি আমার যেহান বিদায় দিতে ইয়ে করতারা নাই, উহান আর কি, উহানর লগে এরে যে আঙুল আহান এহান, মালকগো লগে সব সময় থাইলি লগে, মালকগর আঙুল আহান থাইল হানতে প্রোটেকশন অইল নাই সব সময়। এবং এ শৌগই কোনোদিন শাক্তি কাম আহান না করতইগা। কিয়া বুললে মালক লগে আছে, ও মালকর মুঙেতে কিতাও করে নোয়ারের নাই। এসাদে আমার কালচারে বহুত হবা হবা জিনিস আছে, ইমা টোটালে প্রায় নিকুলতই। আমার প্রজন্ম, নোয়া প্রজন্ম এবং আমার শৌয়ে হারপানি থক যে এ সেনামাহি ধর্মহানর লগে আমারতা কম্বিনেশন যে বৈষ্ণবিজমর যে ধর্মহান আছে, এহান সেনামাহিও বেলা নুয়ারতাঙাই, বৈষ্ণবিজমও বেলা নুয়ারতাঙাই, আমার অপা অপাই নিয়ামপারা বৈজ্ঞানিকভাবে কম্বিনেশন হংকরিয়া, সিংক্রোনাইজেশন করিয়া যে কালচারহান আমারতা হংকরে দেসিহান, আমি এহানলো নিয়ামপারা গর্ব করানি। হানতে ইয়াম খানি টটরানি আবেল লুয়া টাইমহান, মানস গিরকরাং এরাইলু। আজিকার আলোচনাহান আমারতা শ্রোতা মণ্ডলীও নিয়ামপারা আহেসি, কমেন্টও আহে। আমার উত্তম গিরকে বারো মাতের তাই সেনামারি এহান প্রাচীন হিন্দু ঠার। পিছেদে গিয়া এহান হিন্দু ধর্মে আধুনিকভাবে সনাতন ধর্ম এহান, ঠিক আছে, বিভিন্ন মানুষ বিভিন্ন অবজারভেশন। না, না, হাইহান অইতই নাই, কিয়া বুললে এনিমিজম মানে কিতা, আমার ট্রেডিশনাল ধর্ম আনাত্ত গিয়া ইভলভ অসেগা তা নাই হাবিও। ওহানও হাইহান। হাই, এতে ঠিক আছে। আমার তাতে আলোচনাহান করতে করতে প্রায় ঘন্টাহান জেলাগই। আমার আলোচনাহান আজি প্রায় প্রত্যেক রবিবারে আমি এহান ধারাবাহিকভাবে চালিতাঙাই এহান। তবে এহানর মাঝে পুরে কালাদৌ দলাদৌ বেরোতর য়ারি আহান মাত্র। এহান কিন্তু গীতার মাঝে দৈব প্রকৃতি, আসুরি প্রকৃতি দুহান আছে। কারণ দৈব প্রকৃতি মানে দলাদৌ আর আসুরি প্রকৃতি মানে কালাদৌ। তাইলে শ্রীমদ্ভগবদ্গীতা মেনশন করেছে দৌ দুই প্রকার। আকতাই তাই মানে যেতা রিলিজিয়নে থাইতারা, কালচারাল লাইনে থাইতারা, উতাই তার আলাদা দেবতা তার সন্তুষ্ট অইয়া থাইতারা। যেমন, উরে আকতা মাংস, মদ কাত করিয়া দৌ আকতা হমাইতারা। রাজসিক, তামসিক, সাত্ত্বিক তিন প্রকার দেবতা। না, ওহানতে যার যার জাতিগোষ্ঠীর ইয়ে বিষয়হান না ওহান। যেমন আমার এপে ট্রাইবেল যেতা আছি, ট্রাইবেল যেতা আছি, ওতা মদ মাংসলো তানুর গর, যেমন আমি আপকপা হমা দিয়ার, দৌ হমা দিয়ার, তানু সাদে তানুর ফ্যামিলিগত, যেমন জুম গেলেগা, জুম চাষ করাত গেলেগা, ও লামো আনো দৌরে হমাইতাই, জুম, ও টেঙারা ওর দৌরে হমাইতাই, তানু মদলো দিয়া, নাচিয়া নাচিয়া। এরা ট্রাইবেলের বুলিয়া না, আমার হিন্দু আছি, যেমন জগাই মাধাই। জগাই মাধাই গাছিয়ে মহাপ্রভু এটা কলা তাতে মাংসলো, মদলো, বন্ধ করলা। এহান গীতার মাঝে স্বীকৃতি দেছে। এহান আমার সেনামাহির মাঝে যে ভূত প্রেতর য়ারি আছে সাদে, আমার তার তিন প্রকার দেবতা। একটা একটা সত্যগুণী, একটা একটা রজগুণী দেবতা, আর একটা তমগুণী। যেমন রাবণ গাছি, রাবণ গাছি রজগুণী দেবতা। সত্যগুণী দেবতা রামচন্দ্র। এবং তমগুণীর মাঝে আর প্রেত কিতা ইতি। যেটা আমি সেনামাহি এহানে আসলে এহানে প্রকৃতির রিলিজিয়নহান নাই। এহানে তাই নেচার, এহানে আমারে বহুতটা লাভ করেছে। আমি এহানে বেলা দিলেতে আমার মণিপুরী সংস্কৃতিহান পুরা পানি হইতা। না, মোরতা মাঝে পয়েন্ট আছে তা, মাতানিতা, যদিও কতিহান হাইহান না হইয়ান মাতে না তো, তোর মোর জ্ঞানহানে মাতেরতা, যে আগেকার মানু এরে তান্ত্রিক মন্ত্রতন্ত্র তা জবর অধ্যয়ন করলা বা হিকলা। এতা মানে আয়ত্ত করলা। করানির ফলে অনেকে কিহান করতারা, এরে অপমৃত্যু বারো এরে ফাঁসি লাগিয়া মরতারা, এরে বিষ খেয়া মরতারা। এতাতে, এতার আত্মাতে কোনোদিন বোধহয় কুলে হমা নারতারা। কুলে না হমিয়া উতা সিনা জাগাত থাইতারা। সিনা জাগাত থাইতারা এবং আগেকার যেতা মানে উরে কিতামা তান্ত্রিক উতাই করলাহান কিহান, যেমন কোনো এটা কই, ওরে তানু মন্ত্রলো, ও দৌরে সেসিয়া, আরাক লামা আনাত নিয়া বেলাইতারা। তানু মন্ত্র, তন্ত্র মন্ত্র মানে বিদ্যা ওহানলো, তানু ক্ষমতাহান ওহানলো, তানু বেলাতে পারতারা। এসাদে য়ারিও হুনেছি। তবে এপে মাঝে আমার এরে গরগর কাদার মাঝে লামচিক যেগো মাততারা। লামচিক যেগো, এগো গোরাগর সাদে, গোরাগর সাদেগো, এগো পুরা মানে সাংঘাতিক, সিনা সময় মাঝে, অর্থাৎ রাতি খুব, পথে ঘাটে মানু নেই। আজিকালিতে লাইটে, পথে লাইট থাইলান্তে, আধার নেই আনতে, এবাকা দৌ নেই বুলতারা। কিন্তু আগেকার সময়তে পথে লাইট নেয়সিল, অন্ধকার পথে আটলা, টর্চলো আটলা, লেন্টার্নলো আটলা, আর ইয়ে তানোর বিউপিলো আটলা। ঔ সময় মাঝে, এরে মাঝে আমার কাদাহানার মাঝে, ঔসাদে গরার লামচিকাগো, গরার লামচাগো, ঔ নুকুলেসে মাঝে। নুকুলিয়া মানুরে ক্ষতি করেসে, মানুরে ক্ষতি করেসে, একদম পুরা মানুতা ফিট অইয়া ফেনা নিকালিয়া পড়িয়া থাইতারা ঔসাদে অনেক, অনেক ঘটনা ঘটেসে। হায়হান লামচিক যেতা মাততা ততা, বিশেষ করে গরার লামচিক ঔহান মি হারপাসু। কতিহান হায়হান না, না, আইগেল না। আমি তে হরেন্দ্রতে বেজান ডাঙর। আমার সিরাজ, মোরে তাই আর এনে আমি দিন ডরাও। হায়, হায় দে, হায় দে, তাইলে। ইন্টারেস্টিং না বাগো, কারণ আগামী রবিবার, হায়, হায়। রবিবার। হায়, হায়, হায়। অজা গিরক, ব্রজগোপাল অজা গিরকে কনক্লুশন আহান দিয়া পরীক্ষা আছে, দিও না। হায়, হায়। ধন্যবাদ, মানস গিরক। এবাকা য়ারি পড়িয়া অনেক আলোচনা অইল, হুনলু, আমার দিদিও আলোচনা খানিত ইয়ে অইলি, আমার হরেন্দ্র গিরকও ইয়ে অইল। ঠিক আছে, এহান হবা আলোচনার চক্রগো, হারপানির মতো অনেক কিছু আছে। হানতে এহান হায়হান, ঔরে তান্ত্রিক যেতা আগেকার বুড়িমা আছিল হাকতাকে মি অনেক হুনেছিলু, আগেকার মন্ত্রতন্ত্র এতা অনেক কামে লাগেছিল। আহি দেহা, ঔহানর প্রমাণ আহান মোর ব্যক্তিগত জীবনর য়ারি আহান মি মাতিয়া লম করুরি। তন্ত্রমন্ত্রর য়ারি এতা, এহান সেনামাহির প্রসঙ্গে আহের য়ারিহান। দলাদৌ কালাদৌ এতার য়ারি এহান, এবাকার নিয়ে যারগাই বিশ্বাস এহান, কিন্তু এহান এতা লোকবিশ্বাস, ফোক ফেইথ। মণিপুরর বেয়াপাই যেহান করিয়া গেছিলাগা রীতিনীতি, ঔতার চিন্তাধারা, বিশ্বাস, ঔহান এবেদে আহে এতা। গতিকে এহানরে আমি লোকবিশ্বাস বুলে পারি, বিশ্বাসর ধারাহান চলিয়া আছে এহান। তন্ত্রমন্ত্রলো অনেক সময় খেত্তারা, আজি পেয়াও আছে ঔহান মেইপা, মেই আগেকার মণিপুরর মাইবিয়ে অনেক তন্ত্রমন্ত্র এতারি কথা জড়িবটির সাধনা আজিও আছে, নেইতা নাগই। মোর ব্যক্তিগত জীবনর য়ারি আহান লইকরানি মনে অর দায়। ক্লাস 6-এ তামকরতে 1960 ইংরেজির য়ারিহান মোর মনে আছে, এবাকা মোর ইমা এলপি স্কুলর হেডমিস্ট্রেস আছিলি। আমার গরগর মুঙে হিঙ্গালা সরাহান, সরাহান এগো আমার গরগর মুঙহানাত রাতি 2টার মাঝে মাঙনিত ইমাগো গেলিয়া তা মি লেটনগো ধরেছু। ঔবাকা লাইট নেই অছিল যুগহান 1960 ইংরেজি। ঔগোর মাঝে লেটনগো লাগেইয়া সরাপারগো কাদাত মোর গরগর মুঙে সরাহান। ইমা ঔবাকা আজিকালি গাড়ি লেট্রিন নেই অছিল। ঔবাকা সলামগো বুলিয়া আছিল। উপরে মাঝে মাঙনিত হমিলি, মি পারগোর মাঝে লেটনগোলো ধরিয়াছু। ইমা সেঙনিত আইলি এসাদে মাঘ মাহার, পুষ মা লমইয়া মাঘ মাহার সময়হান। আঠু আঠু পানিহান, সরাহান হুকেছে, সেঙুয়া কিতা ইমাগো গজে কানার কাই দিতা। ঔপেই মাঝে মাছুয়া আগো, ইমে সরাহান রাতিকার 2টা, সাল ঔপেই জুনাকহান কালা কালা আছে, জুনাক ঔহান নিবা নিবা, ঔপেইর মাঝে মেঘালা ভাব, খাই আগো, তিলো বুলিয়া আমার দরকার বন্ধে, হিঙ্গালার খাই আগো, উগো ইয়াম বলি পাঙ্কালগো, উগো মরেছেগো সময়। দিগলগো ইয়া হেরদা, আমার ইমে মুঙহানাদে সরাহানর হৌপারে বাগানহান, ঔপারে পটুগো দে, লেরি পারগো দে। হানতে ইমাগো ইরাই রিসে ইয়াতে, মানুগো দেখিছু, দলা গেঞ্জি উড়িয়া আছে হানতে, ইমারে মি মাতুরিতা, ইমা লেটনগো মি ধরেছু রে, আরাক আগো কুংগো জালুয়াগো আহে, বুলতে, ইমা, ইমা, ও ভাই, উগোতা তিলো না বুলে। খাইর গাঙে আমার তা তিলো বুলিয়া আগো আছিল তা, খাইগো, ডাঙর দীঘল বলি পাঙ্কালগো। কিন্তু উগো মরেছেগো উসব। পিছেদে 2টা বাজিল হানতে নাও হুনের উগো বারো, তিলো, তিলো বুলিয়া ডাকি। ঔহানর মাঝে ইমাই জ্ঞানহান হমিলি, ইমাগো ঔপেই অনেক জ্ঞান পাছিলি, আমার শিলচরে ইমা আছিলি যেবাকা এবেই ঘর পাতিয়া, এলপি স্কুলর মিস্ট্রেসগো। তেই ঔপেইর মাঝে, বাবা, লেটনগো না রাতি ধর, মিও লেটনগো ধরুরি, মি ফুতিহান পটেইলু। বুলিয়া ঔপেইর মাঝে ইমাই মাহিহান সল করলে তা, বুড়ি মাগা হিরাং তো হুনেছে য়ারিহান। ঔপেইর মাঝে মাহিহান সল করলে তাই, তাল্লু, তাল্লু, চেল্লু, চেল্লু, মেইতেই মণিপুরীর বাকা মাইবা মাইবির য়ারি। গুরু সিধাবাগে ইয়া থাকনে, চেল্লু, চেল্লু, বুলিয়া মাতলান্তে, ঔপেই জাগা, জাগা, ইমা কিহান, মি ঔহান খাইর ভাষালো, ঔপেই ইমা মাস্টারি করলো সময়হান, ঔপেইর মাঝে গুরু সিধাবাগে ইয়া থাকনে, আমার গুরু সিধাবা, যে আমার খুমল রাজগুরু, ঔ বংশাবলীর, ঔপেইর মাঝে মন্ত্রহান সল করিয়া এরাইলো, ঔগো নাও হুনের, তিলো বুলতো নাও হুনের হানতে, আরাকৌ দীঘলগো যারগা, মানুগো যেসাদে উগোত্ত দ্বিগুণ দীঘলগো, মোর আহিগো দেহা, 60 ইংরেজির য়ারিহান। ঔপেই মি হারপেইলু দলাদৌ। হানতে ইমাই ঔপেইর মাঝে সুখ চিন্তা না করি, বাবা ডর না পেই, এগো দলাদৌগো না। চেল্লু, চেল্লু, বুলিয়া ইমাই কিহান আহান মাহিয়ান সলকরল, মিও হুনুরি, আইলাং ঘরে, ঔপেই হাতে হাতে ঔপেইত্ত পরি অদৃশ্য অইল। এতা আজি 70 বছরকার য়ারি, আজি 23-24 ইংরেজি অইল 2000, এহান 60 ইংরেজির য়ারিহান, 64 বছর। গতিকে মাইবা মাইবির য়ারি, তন্ত্র মন্ত্র য়ারি, মণিপুরে এবাকা সলকরিয়া মন্ত্রলো অনেক কিছু জ্ঞান পকসিলা, আজি হয়তো কম যারগা, এবাকাও আছে। গতিকে আমার এ লোকবিশ্বাসর ধারা এহান সেনামাহির সম্পর্কে আমি এহান বিশ্বাস করানি তো আমার এগো ফ্যামিলি গডেস হিসাবে আমি ধরিয়া নিয়ারগা, যে কোনো ক্ষেত্রে পূজা পার্বণে আমি সেনামাহির সিদ্ধান্ত দেই, সেনামাহির বুলিয়া মাতিয়ার। গতিকেই ঔহানলো আমারতা এহান অতি প্রয়োজন, হারপানি থক, বারো ঔরে আমার হরেন্দ্র গিরকে মাতলো মানে এহান, ইমাই নিজে মোরে কলেজে পাকরতে ঘরত্ত গেলেগা, ইমাই নিজে মাতেছিলা, আঙুলিগো কামারা দিলতা, যাত্রা করিয়া সালইয়া যিতেগা বেগলো শিলচরে যাবিগা, ঘরে হিঙ্গালাত্ত। বড়ি আঙুলিগো কামারা দিল, ইমারে মাতলো বড়ি আঙুলিগো কিয়া কামারা, বাবা, মুনি শৌ অইলে বড়ি আঙুলিগত কামারানি লাগেরতা না, নিঙল শৌ অইলে কেঙুয়া আঙুলিগত কামারানি লাগের, বুলে ইমার বাক্যহান। ঔতাই তাই মালককে কামারানির অর্থই তাই, যাতে কোনো নমুনার আপদ বিপদ নানা, নুয়ারা পানি নানা, ইমাই কামারা দানা মানে ঔহান, তোর নুয়ারা পানি হাবি মি নিলুগা, হবা বালাইয়া বাবা, থাকগা, যতদিন আসত, আলতো কইয়া হবা বালাইয়া ঘরে আহিস, এরে ভাবে, এতা করতারাতা ঔবাকা মি দেহেসু, অনেক সময় মালকেগই আঙুলিগো কামারা দেনা, জিয়া জিপুতরে এহান তাই, মালকেগো উড়ানাত্ত যেসাদে ডাঙর করেছে জরম দিয়া, ঔহান হাবি মাতৃশক্তিহানলো, শৌতারে প্রেম স্নেহ ধারালো, বিপদ আপদেত্ত রক্ষা করানি বুলে আজি পেয়া আবার চলিয়া আছে। আমার এই যে লোকবিশ্বাস, এতা আমি বেলা নুয়ারতাঙাই। আমার পরবর্তী প্রজন্ম যাতে এসাদে এতা হারপেয়া চর্চার ভিতরে দে থাক, এহান আশা করুরি নিশ্চয়ই এহান হবা টপিক যাগো, আরাকউ মুঙেদে আলোচনা করতাঙাই। এহান মাতি আমি মোর হায়, হায়। এহান লিখরুরি। নিয়ামপারা হাবিরে ধন্যবাদ, ওমা। আমি আলোচনা কালি লাগে রবিবারে। বারো সেনামাহি, বারো গৌড়ীয় বৈষ্ণব সম্পর্ক আছে। আমি আগামী রবিবারে বারো সেনামাহি। এটা নাই। আগামী রবিবারে। আমি বারো রবিবারে খাই টাকাই নিল। বিদায় নেই আর গা। রাধে রাধে। রাধে। কিসাদে? হায়, হায়। হায়, ঠিক আছে। হায়, হায়।